นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการแด่พระอริยสังฆเจ้า ขอถวายมายังท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกต๋นทุกองค์ ตั้งแต่ตุ๊ปี้ตุ๊น้า ตุ๊ป้อตุ๊อุ๊ยตุ๊ลุง ครูบาอาจารย์ มีอายุมีพรรษา มีภูมิฮู้ภูมิธรรมตังหลาย เจริญสุขเจริญพร สวัสดียามค่ำคืน มายังอุบาสกอุบาสิกา ผู้มีบุญตังหลายทุกผู้ทุกคน ค่ำคืนวันนี้ ขอสุมาอภัยเน่อ ขัดข้องนิดหน่อย อ้าว เข้าที่เข้าตาง ค่ำคืนวันนี้ก็เป๋นคืนวันจันทร์ จันทรังสี คืนวันนี้คืนวันจันทร์ วันจันทร์ วันตี้ 1 วันตี้ 1 ของเดือนสุดท้าย ปี๋พุทธศักราช 2568 เดือนนี้ก็เป๋นเดือนสุดท้ายแล้วเน่อ หมู่เฮาตังหลาย ป้ออุ๊ยแม่อุ๊ย คนหนุ่มคนกำ คนเฒ่าคนแก่ คืนวันจันทร์ได้เวียนมาบรรจบคบไขว่ อาตมาภาพพระครูปฏิภาณธรรมทิน หรือตี้ฮู้จักกั๋นจื้อตางสถานีวิทยุคลื่นความถี่นี้ว่า ตุ๊ลุงดอย ตุ๊ลุงดอย ทุกคืนวันจันทร์ ถ้าไม่ติดภารกิจอื่นใด ไม่มีความจ๋ำเป๋น ก็จะได้มาปบมาปะกั๋น ในสาระธรรมยามค่ำยามคืน ในรายการธรรมะเปื้อนคนนอนดึก ธรรมะเปื้อนคนนอนดึก รับผิดชอบเวลาบริหาร จัดก๋านโดยตุ๊ลุงดอย พระครูปฏิภาณธรรมทิน เจ้าอาวาสวัดพระธาตุม่อนจอมผ่อ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย วัดพระธาตุม่อนจอมผ่อ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย จะได้มานำเสนอเนื้อหาสาระตี้เป๋นประโยชน์กับผู้ฟัง จะพยายามตี้สุด พยายามก้อนใก้ใส้เอาสิ่งตี้มันเกิดคุณเกิดประโยชน์หื้อกับผู้ฟัง ถึงแม้ว่าจะเป๋นเรื่องเล็กๆ น้อยๆ มอกสะกิดสะเกานี่ มอกจิหื้อสะดุ้งนี่ แล้วก็ผู้ฟังก็นำไปพินิจพิจารณา อธิบายขยายความเอาคนเดียว ก็สะกิดหัวข้อหื้อเนาะ แล้วก็นำไปพิจารณา ก่อนหลับก่อนนอน เป๋นธรรมะเป๋นเปื้อนคนนอนดึก ก่อนหลับก่อนนอนก็พิจารณาตรงพิจารณากั๋น ทุกคืนวันจันทร์ ทางในนามของพระนักจัดรายก๋านทุกเวลา ก็ขอประกาศอนุโมทนา ขอบคุณขอบใจ๋ กับเจ้าของสถานี เจ้าของเวลา ตี้ได้นำเอาสาระ อันเป๋นแก่นสารและเป๋นประโยชน์ มาหื้อป้ออุ๊ยแม่อุ๊ย คนหนุ่มคนก๋ำ ได้ยินได้ฟังกั๋น เพื่อจะได้เอาเรื่องราวตี้ได้ยินได้ฟังนี้ ไปกึ๊ด ไปนึก ไปคิด พิจารณา อันใดตี้มันขาดตกบกพร่องไป ก็จะได้มาเติมเต็มกั๋น เหมือนกับถนนหนตางเป๋นหลุมเป๋นบ่อ เฮาก็ถม ก็ถมก็ตึด แล้วก็นวดก็นีด หื้อมันแน่น หื้อมันเดินไปได้เรียบๆ เหมือนกับไม้ตี้จะเอามาแป๋งไม้เส้าไม้แส้ ถ้ามันมีต๋า มีป๋ม มีข้อ เฮาก็มาทะมาถากเหีย เอามีดมาทะมาถากข้อ ถากต๋า ถากป๋มมัน หื้อมันเรียบ ก็จะได้ก๋ำได้สะดวกสบาย บ่ต้องไปเป๋นห่วงเป๋นหามว่า หนามจะปักมือ ข้อจะปักมือ เสี้ยนจะปักมือ เพราะเฮาได้เลาะเอาข้อมันออกแล้ว เลาะเอาหนามมันออก ก๋านดำเนินชีวิตของเฮาก็เช่นเดียวกั๋น บางเตื้อเฮาก็มีปัญหา ปัญหาบ่ได้เกิดกับใผ เกิดกับตั๋วเก่านี่แหละ บางทีก็บ่ใจ้มีใผสร้างขึ้นมา คนอื่นสร้างขึ้นมานั้นมีน้อยนะ แต่เฮาสร้างหื้อตั๋วเก่าของเฮานี่มีนัก มีนัก มันมีนักอย่างใด เพราะมันเกิดขึ้นได้ทุกเวลาทุกโอกาส ปัญหา หรือว่าความวิตกกังวล ความโลภโมโทสัน ความโขดความเกลียดเนาะ บ่ปออกบ่ปอใจ๋ สิ่งต่างๆ เหล่านี้ เก็บไว้ก็เหมือนกับของเน่าของออกฮา เอาไว้ในใจ๋ก็เหมือนกับของเอาไปไว้ในตู้เย็น ผ่อแล้วก็เหมือนกับว่าบ่เป๋นหยังอี้นะเนาะ แต่ตี้ไหนได้ เอ้า ตึงออกฮา เป๋นเชื้อรา อาหารก๋านกิ๋น ถ้าบ่ฮู้บ่เข้าใจ๋ ถ้าสะหล้าใจ๋ ฮู้เต้าบ่เถิงก๋าน มันอยู่ในตู้เย็น มันไปเป๋นหยังก่ออี้นะเนาะ มันฮักษาความเย็นไว้ได้ แต่ตี้จริงแล้ว เถิงจะอยู่ในตู้เย็น มันได้เวล่ำเวลามา มันก็ออกเน่าออกฮาได้เหมือนกั๋นเน่อ สังเกตผ่อหื้อดีเต๊อะ จะไปไว้ใจ๋ว่ามันอยู่ในตู้เย็นแล้วจะกิ๋นเมื่อใดก็ได้อี้นะ บางทีมันก็ มันมีอายุของบางอย่าง มีอายุ จะไปอยู่ตี้ไหนตี้ไหน มันก็ต้องหมดอายุอยู่ดี ขนาดอยู่ในป๋องเล็ก ปิดแน่น มันยังฮู้จะปอกออกมาจ๋นได้ มีตี้ออกไหนเลย แฮงก็ระเบิดบึ้ม แต่ก่อนเป๋น เมื่อเป๋นพระเป๋นเณรแต่ก่อนน่ะนะ หันตุ๊เจ้าเปิ้นเก็บปลากระป๋องไว้ เอาซ่อนกั๋นไว้ ซ่อนกั๋นไว้ บ่กิ๋นสักเตื้อ เมินเข้า เมินเข้า ปลากระป๋องระเบิด มันระเบิด กระป๋องเหล็กนะ แต่ก่อน เป๋นกระป๋องวงรีแป๊บแคล่มแคล่มเนี่ย เป๋นวงรีเนาะ วงรีก็ยังวง ยังกับบ่รอดนี่ก็ บ่รอดในวงรีลูก ปลากระป๋องมันทรงมันแป๊บ แต่มันเป๋นทรงวงรี สมัยก่อนเมินนะ บ่าเดี่ยวนี้เป๋นกระป๋อง กระป๋องมนเนาะ รูปมนกระป๋อง กระบอกตั้ง ของอาหารก๋านกิ๋น เฮาสะหล้าใจ๋ว่าเอาไว้ในตู้เย็นแล้วมันจะบ่บูดบ่เน่า ตี้แต๊มันก็ยังบูดได้เหมือนกั๋น เมื่อมันหมดอายุ หมดอายุก็เป๋นไปต๋ามสภาพของมัน อันนี้ของหมดอายุ ย่อมใช้ก๋านบ่ได้ อย่าว่าแต่ของเน่อ คนก็เหมือนกั๋นนะ ถ้าคนหมดอายุแล้วก็ ใผบ่เอามาใจ๊ก็เนาะ นอกจากว่ามีคนบางกลุ่ม บางกลุ่ม บางพวก บางประเภท ก็ยังเอามาใจ๊อยู่ ขนาดคนหมดอายุแล้วนะ เก็บฮักษาไว้ อันนั้นก็เรื่องของเปิ้น แต่เรื่องของเฮา เฮามาเข้าใจ๋กั๋นว่า ของกิ๋น อาหารก๋านกิ๋น เถิงแม้ว่าจะเก็บไว้ในตี้มิดชิดเพียงใด เมื่อมันหมดอายุแล้วก็คือใจ๊บ่ได้ กิ๋นบ่ดี มันเน่า มันบูด มันเสียไป อารมณ์ต่างๆ ตี้เข้ามาในตั๋วของเฮา ในใจ๋ของเฮานี่ จะเข้ามาตางหูก็ดี ตางต๋าก็ดี เมื่อมันเข้ามาแล้วมันก็เยียะหื้อบูดได้เหมือนกั๋น ถ้าเฮาเก็บไว้บ่ดี หรือบางทีจะเก็บไว้เพียงใดก็จ้างเนาะ เมื่อมันหมดอายุ มันเถิงเวลามันแล้ว มันก็ระเบิด มันก็ระเบิด หรือว่ามันก็เสียได้ เอาโทรศัพท์นี่ซ่อนก่อน มันดังตึงตังตึงตังนี่ ไปดังในกระปุก ในลิ้นชักไป วันนี้วันจันทร์ตี้ 1 เดือนธันวาคม พุทธศักราช 2568 เดือนมาหยังนี่ บ่าเดี่ยวนี้ เดือน 3 กั๋นเนาะ เดือน 3 ออกแล้วเน่อ โอ้ เดือน 3 ออก 11 ค่ำ วันนี้นะ เดือน 3 ออก 11 ค่ำ พร่ำว่าเป๋นวันจันทร์ ต้นเดือน วันตี้ 1 ของเดือน เดือนนี้เป๋นเดือนสุดท้ายของปี๋ 2568 โอ้ ปฏิทิน ปฏิทินก่ำลังส่งไปโรงพิมพ์อยู่เน่อ ปุ้นน่ะ อย่างนี้ก็สักก๋างเดือน ไปตางป๋ายเดือนปุ้น กว่าจะได้เน่อ ใผตี้เป๋นสมาชิกปฏิทินวัดม่อนจอมผ่อ ก็อดใจ๋รอแหมสักหน้อย ประมาณสักเกิ่งก๋างเดือนไปตางปุ้น ไปตางค่อนปุ้นน่ะ ถ้าจะตันก๋างเดือนนี้อยู่ วันนี้วันตี้ 1 อยู่นี่เนาะ ถ้าโรงพิมพ์เขาบ่มีคิวอัดแน่นล้ำไปก็อาจจะตัน ถ้ามันคิวมันแน่นมันหนาล้ำไปก็ปุ้นน่ะ ป๋ายเดือนปุ้นฮู้ จะได้ฮู้ ค่อยว่ากั๋น แต่อย่างใดแหมก็ ปี๋นี้ก็ยังทำอยู่เหมือนเดิมเนาะ ทำเหมือนเดิม แต่รูปแบบตังปกมันนี่ จะทำเป๋นพิเศษหน้อย ถอดใจ๋ความเรื่องประเพณีของก๋านสืบหัวจะต๋า จากคติธรรมตี้เป๋นรูปธรรม ถอดใจ๋ความออกมาหื้อมีความเข้าใจ๋เป๋นนามธรรม หรือว่าเป๋นคติธรรม ว่าแต่ละอย่างแต่ละอย่างนั้น เปิ้นหื้อความหมายว่าจาใด นี่นะเนาะ ก็ตี๋ความหมายออกมา หื้อได้เข้าใจ๋กั๋น เฮาจะได้บ่ติดแต่เฉพาะเปือกเฉพาะปี้อย่างเดียว หื้อเข้าใจ๋ในเนื้อหาข้อเปรียบเทียบ ตี้เปิ้นได้เปรียบเทียบเอาไว้ อย่างกับตี้เกยหื้อข้อคิดไปเนาะ อย่างว่าคนโบราณเปิ้นมีก๋านสอน มีก๋านสอนลูกหลาน คนอนุชนรุ่นหลังนี่ อย่างเวลาจะขึ้นหอใหม่เฮือนใหม่ เปิ้นก็จะบอกว่า เอ้า จะขึ้นหอใหม่เฮือนใหม่แล้ว ไปเอาคนจื้อดี จื้อคำ จื้อแก้ว มากำขันข้าวตอกดอกไม้ มาจ้วยติ้วจ้วยหาบของขึ้นบ้าน เปื้อจะได้เป๋นสิริมงคล เหรอ เอาคนจื้อดี จื้องาม จื้อเพชร จื้อทอง จื้อแก้ว จื้อคำ นะ อันนี้ คนโบราณเปิ้นหื้อเฮาได้กึ๊ดว่า วันนี้เฮาจะขึ้นเฮือนใหม่ เฮาเอาสิ่งดีๆ นำหน้า ก็คือเพชรนิลจินดา แก้วแหวนเงินทอง เอาใส่พานใส่ขัน แล้วก็กำนำหน้าขึ้นไป บางตี้บ่มีสิ่งเหล่านั้นก็เอาพระพุทธรูปใส่พานใส่ขัน แล้วก็นำเจ้าของภาพ เจ้าภาพขึ้นไปบนบ้าน เอาพระพุทธรูปขึ้นไป นำขึ้นไปบนบ้านหอใหม่เฮือนใหม่ ก็คือเอาสิ่งตี้ดีๆ อะนำไป อันนี้เปิ้นเป๋นปุคคลาธิษฐานเนาะ ว่าบ่าเดี่ยวนี้เฮาจะได้อยู่หอใหม่เฮือนใหม่ละ หื้อกึ๊ดดีเน่อ กึ๊ดในสิ่งตี้เป๋นมงคลเน่อ ก๋านเริ่มต้นชีวิตใหม่ หื้อกึ๊ดดี ก็คือหื้อเอาคนจื้อดีมา เอี้ย กึ๊ดเงินได้เงิน กึ๊ดคำได้คำ เฮฮาก๊าขายอันใดก็ขอหื้อมันมั่งมูลตุ่นเต้า เอาคนจื้อคำจื้อแก้วมา เอาไปเอามาคนเฮาไปติดก้าเฉพาะตี้มันเป๋นวัตถุ หรือว่าติดในด้านรูปธรรม ปุคคลาธิษฐานจ๋นเกินไป ต้องไปเอาคนจื้อคำจื้อมีมาหื้อได้ ถ้าบ่ได้ก็ตึงบ่ยอมเอาคืนอะ เนี่ย ล่นเซาะหากั๋นหิมต๋าย เป๋นบางตี้เน่อ บางตี้ยังมีอยู่ เป๋นคติธรรมเตื๋อนใจ๋เอาไว้ จะเยียะอะหยังจะทำอันใด ก็เอาดี เอาดีนำหน้า จะหื้อมันได้ดี จะหื้อมันได้ดีก็ต้องเอาดีนำหน้า ถ้าบ่เอาดีนำหน้า มันก็จะได้สิ่งตี้บ่ดี ก็ปากั๋นเข้าใจ๋ไปอย่างนั้น ดังนั้นในเครื่องสืบโหราชะต๋านี่ก็จะได้ถอดใจ๋ความ เป๋นภูมิฮู้ ภูมิธรรม ของคนโบราณเปิ้น เปิ้นมีข้อเปรียบเทียบ ก๋านตี้จะแนะนำสั่งสอน ก๋านแนะนำสั่งสอนคนรุ่นหลังนี่เนาะ หรือว่ารุ่นเดียวกั๋นก็ได้ ก็พระพุทธองค์เปิ้นก็ได้ใจ๊วิธี เปิ้นเปรียบเทียบคนไว้โล คนเฮานี่ บางคนผญาหม้อ ฟังธรรมนี่กำเดียวฮู้เรื่อง บางคนผญาหม้อน้อย แหมน้อย หม้อบ่แต๊ ฟังธรรมนี่ ฟังครั้งแรกนี่ยังบ่ฮู้เตื้อ ต้องฟังครั้งตี้สองตี้สาม ฟังแล้วก็หาข้อเปรียบเทียบ อุปมาอุปไมยหื้อฟัง เนี่ย พระพุทธองค์หลังจากตรัสรู้แล้ว เปิ้นก็มานั่งพิจารณา คนในโลกนี่ก็เหมือนกับดอกบัวสี่เหล่า ดอกบัวบางดอก เป๋นดอกแล้ว ตุ๋มแล้ว โป้นน้ำขึ้นมาแล้ว แต่มันยังบ่บานเตื้อ เพราะยังบ่ได้ฮับแสงอาทิตย์ เช่นเดียวกั๋น คนบางคนมีความฉลาดอยู่ในตั๋ว มีภูมิมีปัญญาอยู่แล้ว เพียงแต่ว่าขาดผู้สะกิดสะเกาจี้แนะ กระตุก ขาดผู้ตี้จะมากระตุกหื้อกึ๊ดได้ พอมีคนมากระตุกกึ๊ดได้ โล่งโพล่ง โล่งใจ๋ แม่นแล้ว เอ๊ะ โอ้ อย่างตี้กึ๊ดได้ฮู้เนี่ย เรียกว่าฮู้ เบิกบาน บานทันทีเลย เข้าใจ๋ทันทีเลย ก็เช่นเดียวกั๋นเนาะ คนเฮาในโลกนี้เป๋นอย่างนี้ บางคนก็อู้กำสองกำฮู้เรื่องเข้าใจ๋ บางคนอู้มาตั้งแต่เมินน่ะ ฟังมาก็ตั้งแต่มาเปิดสถานีใหม่ๆ ปู๊นน่ะ มาเถิงบ่าเดี่ยวนี้ก็ยังบ่เข้าใจ๋เตื้อนะ อย่างเงี้ย บางทีก็เข้าใจ๋ เข้าใจ๋หมดอะ แต่ว่าลึก อันนั้นก็ไปแหมอย่างเนาะ อันนั้นก็ไปแหมอย่าง ก็บ่ว่ากั๋น เออ ต๋ามอุปนิสัยของใผของมัน เปิ้นว่า ก๋านตี้เฮาจะแนะนำบอกกล่าวพร่ำสอน หรือว่าจะขอร้อง ห้ามปรามบุคคลผู้ใดผู้นึ่ง จะเป๋นญาติปี้น้องก็ดี จะเป๋นลูกเป๋นหลานก็ดี จะเป๋นมิตรแก้วสหายก็ดี ถ้าเฮาปรารถนาดี จะบอกจะกล่าวหื้อแก่กั๋นนี่ ก็ต้องหาจังหวะหาโอกาสหื้อมันปอเหมาะปอดี ก็แบ่งออก บางอย่างก็ บางคนก็บอกด้วยกำอู้กำจ๋า แนะนำตักเตื๋อนกั๋นไป เขาก็ฮับได้ บางคนแนะนำกำอู้กำจ๋า เพียงแต่กำอู้กำปาก บอกเล่ากล่าวขาน ก็บ่เข้าใจ๋ บ่เข้าใจ๋ บ่สามารถตี้จะนำมาเป๋นข้อธรรมประพฤติปฏิบัติได้ เพราะมันบ่หัน อย่างเปิ้นบอกว่า ให้ทำความดี ให้เว้นความชั่ว อย่างเนี้ย ปฏิบัติตั๋วให้มีสติ นั่นแหละ บางทีผ่อบ่หัน แต่ต้องมีตั๋วอย่าง ยกตั๋วอย่างหื้อผ่อ ก๋านยกตั๋วอย่างหื้อผ่อนี่ เปิ้นบอกว่ามันก็มีอยู่ คือตั๋วอย่างใก้ๆ ก็คือตั๋วของเฮานี่แหละ ตั๋วของเฮานี่เอง เป๋นตั๋วอย่าง ถ้าจะบอกลูกบอกหลาน บอกคนรุ่นหลัง บอกหื้อเขาว่า หื้อเว้นจากตางบ่ดีเน่อ หื้อปากั๋นเยียะกั๋นทำในตางตี้ดี ฝึกต๋น ฝึกใจ๋ ฝึกจิต หื้อมีความ หื้อมีสติปัญญา อี้น่ะเนาะ หื้อมีความรอบคอบ อู้บ่ดายบ่ฮู้เรื่อง ต้องเยียะเป๋นตั๋วอย่างหื้อผ่อ เนี่ย ก๋านทำเป๋นตั๋วอย่างหื้อผ่อ เยียะอย่างอี้เน่อ หรือบางทีก็บ่ต้องได้บอกว่าเยียะอย่างอี้เน่อ อี้นะ บ่ต้องได้ว่า เยียะหื้อเขาได้หัน เยียะหื้อเขาได้หัน แล้วหื้อเขากึ๊ดได้คนเดียวเขา อย่างความขยันหมั่นเพียร ความอดทนอดกลั้น นั่นนี่เนาะ ความปล่อยวาง นั่นเนี่ย ปล่อยวาง อดทนอดกลั้น หรือบำเพ็ญตนให้เป็นประโยชน์ต่อสังคม อันนี้ถ้าคนตี้ต้องก๋านจะสอนจะบอกนั่น ถ้าเยียะหื้อเขาผ่อ เยียะหื้อเขาหัน เออ อย่างป้อแม่จะสอนลูกหื้อเสียสละ ป้อแม่ก็ต้องเป๋นคนเสียสละ แบ่งปัน เอื้ออาทรต่อเพื่อนร่วมบ้านร่วมชาติ ร่วมงาน ร่วมอุดมการณ์เดียวกั๋น เออ ถ้าจะสอนคนหื้อเสียสละ ก็ต้องเสียสละหื้อเขาผ่อ เนี่ยก๋านทำให้ดู เนาะ ก๋านแนะให้ทำก็คือก๋านบอกกล่าว เมื่อแนะให้ทำไม่เข้าใจ๋ ก็ต้องนำให้ดู ทำให้ดู แนะให้ทำ นำให้ดู เออ นำหื้อดู นำหื้อดูอย่างใด เออ ก๋านเสียสละ ก๋านบริจาค ก๋านบำเพ็ญประโยชน์ต่อส่วนรวมมันมีประโยชน์ เออ มันมีประโยชน์นะ อย่างเนี้ย เนี่ยอย่างใดอ่ะ เฮาก็ไปทำเป๋นตั๋วอย่าง เอาอันนั้นไปแบ่งไปปัน เปิ้นมีก๋านมีงานก็เอาโรงทงโรงทานไปตั้ง ไปจ้วยเหลือเปิ้นด้วยกายกรรมวจีกรรม สละเวลาไป ถ้ามีโอกาสจวนได้ก็จวนเขา ถ้าจวนบ่ได้ หันท่าว่ามันจะบ่เล่นตวย ก็บ่จวนอะ เพียงแต่ว่าเยียะหื้อมันผ่อ เยียะหื้อมันหัน อย่างอี้เรียกว่า นำให้ดู เออ เนาะ นำให้ดู นี่ ก๋านแนะนำบอกกล่าวสั่งสอน มีหลายขั้นต๋อนลูกเนาะ หลายตั๋วอย่าง แนะให้ทำ อันนี้คือบอก นำให้ดู เออ นี่ตั๋วเจ้าตั๋วคนตี้แนะน่ะ จะต้องเยียะ ต้องทำ นำให้ดู เปิ้นมีก๋านมีงานตี้ไหนก็ไป เอาโรงทานไป สละเวลาไป ทั้งๆ ตี้ตั๋วเองมีเวลาตี้จะทำงานส่วนตั๋วนะ แต่สละได้ก็สละไป สละไปแล้วมันบ่เสียหาย แต่ถ้าละงานส่วนตั๋วไปบำเพ็ญงานของผู้อื่น งานส่วนตั๋วเสียหาย อันนี้เปิ้นก็บ่แนะนำนะ อัตตะทัฏฐัง ปรัตเถนะ พหุนาปิ นะหาปะเย อัตตะทัฏฐมะภิญญายะ ปสุโต สิยา เนี่ย เนาะ นี่ก็ แนะให้ทำ ถ้าเขาบ่เข้าใจ๋ก็นำให้ดู โอ้ ยังบ่แน่นเตื้อ ต้องอยู่ให้เห็น อยู่ให้เห็น แนะให้ทำ นำให้ดู อยู่ให้เห็น เป๋นแบบ เป๋นแบบ เป๋นตั๋วอย่างของก๋านบอกกล่าวสั่งสอนเนาะ โดยเฉพาะอย่างยิ่ง ป้ออุ๊ยแม่อุ๊ยเฮาตังหลาย เฮาผ่านโลกผ่านวัยมาจ๋นเถิงป่านนี้แล้ว ก็มีหลายผู้หลายคน ส่วนมาก 99.9% เออ ได้ผ่านวิธีก๋านต่างๆ มาแล้ว แนะหื้อทำก็แนะแล้ว นำให้ดูก็เยียะเป๋นตั๋วอย่าง อยู่หื้อหัน ตึงมื้อตึงวันนี่อยู่อย่างใด อยู่แล้วมันมีความสุข ก็ว่าอยู่แล้วมันมีความตุ๊กข์ ก็สอนได้ตึงสองอย่าง อยู่แล้วมีความสุข เขาจะได้เอาตั๋วอย่าง อยู่แล้วมีความตุ๊กข์ เขาจะได้เว้น บ่อยู่อย่างนั้น เป๋นแบบอย่างฉบับ หื้อได้ฮู้ได้หันกั๋น อย่างนี้ เรียกว่าคำแนะนำ ร้องขอ ก็จะสำเร็จผล อย่างตี้ตั้งอกตั้งใจ๋เอาไว้ ถ้าหากว่าแนะนำเขาแล้วตั๋วเองบ่ทำ ตั๋วเองบ่ได้เยียะ เออ อย่างนี้ จะไปขอร้อง จะไปห้ามปราม บ่หื้อเขาเยียะ บ่หื้อเขาทำ มันก็นักแก่อยู่เหมือนกั๋นเนาะ อย่างพระสงฆ์องค์สังฆเจ้าของเฮานี่ อยู่วัดอยู่วา เป๋นผู้แนะนำบอกกล่าวหยัง ทานเน่อ ทานเน่อ ฮักษาศีลเน่อ เนี่ย เจริญเมตต๋าภาวนา ไหว้พระสวดมนต์เน่อ เตสน์น้ำเตสน์ธรรมเน่อ บ่ได้เยียะหยังสักอย่าง แล้วก็ปายบ่ปอขี้จิ๊ขี้เหนียวต่างหากนะ เออ เมื่อจะไปบอกไปกล่าวมันก็นักแก่อยู่ มันก็เข้าทำนองตี้ว่า เออ ขอให้เธอจงทำอย่างที่ฉันบอก แต่อย่าทำอย่างที่ฉันทำ โอ้ อี้ก็ใจ้บ่ได้หรอเนาะ จงทำอย่างที่ฉันบอก เนี่ย บอกนั้นมันจะบอกอย่างใดก็ได้หรอก แต่อย่าทำอย่างที่ฉันทำ นี่ ตั๋วเองทำบ่ดีอะ เนาะ ถ้าจะไปหื้อลูกหื้อหลานทำอย่างตี้ตั๋วเองทำ มันก็ไม่ดี เพราะว่าตั๋วเองบ่ได้หักห้าม ลุอำนาจ ลุแก่อำนาจของความโลภ ความโกรธ ความหลง โทโสโมโห ปากร้าย ปากสวก ขี้โกรธขี้มิ่ง เออ อี้ก็บ่ใค่อะละเน่อ ยิ่งเป๋นผู้หลักผู้ใหญ่ ผู้เฒ่าผู้แก่นี่ เป๋นคนตี้ผู้เกิดมามาล้ามาลุน เคารพนับถืออยู่แล้วเนาะ เป๋นผู้ตี้ เป๋นผู้เฒ่าผู้แก่ โดยสามัญสำนึกของมนุษยชาติของเฮานี่ โดยเฉพาะอย่างยิ่งคนเมืองเฮานี่ เคารพนับถือผู้เฒ่าผู้แก่ บ่ว่าจะเป๋นผู้เฒ่าโดยวัย วัยวุฒิ ผู้เฒ่าโดยคุณวุฒิ ก็คือมีคุณงามความดีเนาะ ผู้เฒ่าผู้แก่โดยชาติวุฒิ ก็คือเป๋นผู้เฒ่าผู้แก่ตี้มีชาติตระกูลตี้สูง ชาติตระกูลตี้ดี เปิ้นเป๋นผู้หลักผู้ใหญ่ เป๋นคนมั่งมีสีสุข เป๋นคนร่ำคนรวย เป๋นคนมีฐานะ อย่างเนี้ย เออ คนเฮาก็เคารพนับถือกั๋นไป เมื่อเคารพนับถือกั๋นไปอย่างนี้แล้ว ก็ต้องมาสำรวจตรวจตราดูตั๋วเอง สำรวจตรวจตราดูตั๋วเอง บ่ได้ถือโอกาสต๋อนตี้คนมีความเคารพนับถือ แล้วก็ไปแสดงในทางตี้ตั๋วเองต้องก๋าน ด้วยอำนาจของความโลภอยากได้ ด้วยอำนาจของความโกรธ จิตใจ๋ ใจ๋สั้นขวั้นหมิ่นเนาะ ด้วยอำนาจของอคติ จะตัดสิน จะบอกกล่าว จะเยียะอะหยังก็เอาอคติมาเป๋นตั๋วตัดสิน ถ้าอย่างอี้ก็ไม่ไหว เออ ไม่ไหว เออ นี่ก็สะกิดสะเกาเตือนกั๋นเอาไว้ เฒ่าชะแลแก่ชราแล้ว เฮาก็อยู่ไปได้แถมบ่เมินบ่นานเต้าใด ยังเก่งกว่าคนสัก 100 ปี๋อะก้าเนาะ ปะใด ป้ออุ๊ยแม่อุ๊ยเนาะ อยู่ก่อนี่ 100 ปี๋นี่จะเอาก่อนี่ เต้า เออ ถ้าอยู่อย่างสำราญบานใจ๋นั่นก็น่าจะได้ ใค่ได้อยู่เนาะ สุขภาพร่างกายสมบูรณ์แข็งแรงนี่นะ ไปไหนดีดพื้นๆ นี่นะ เปิ้นมีงานมีก๋าน งานบุญงานกุศลตี้ไหนไปได้ก็ไปน่ะ เออ ถ้าอย่างอี้ก็ใค่มีอายุยืนก็ฮู้เนาะ เปิ้นกิ๋นหยังก็ได้กิ๋นกับเปิ้น เปิ้นนอนอุ่นเฮาก็นอนอุ่น เปิ้นหนาวเฮาก็หนาว เอ๊ะ เออ แต่ถ้ามีอายุยืนยาวแล้วสุขภาพบ่สมบูรณ์ จะลุกก็โอย จะนั่งก็โอย จะไปก็คะลุโคะคะ เออ จะกิ๋นจะนอนแต่ละครั้ง ลำบากลำบนนักแก ถ้าอย่างอี้ก็บ่ใค่ไหวเนาะ โอ้ ต๋าย ต๋าย กูต๋ายดีกว่า อยู่ไปก็บ่ม่วน แล้วก็ ก่อนตี้จะหลับต๋าละโลกไปสู่ปรโลกไปหน้า อันใดตี้ยังบ่ได้ทำก็รีบทำ ก่อนตี้จะสายเกินแก้ ก่อนตี้จะแย่เกินตั๋ว เนาะ เข้าใจ๋หั้นเน่อ ตี้กึ๊ดไว้ กึ๊ดไว้นั่นน่ะ เออ มันรอวัน รอคืน รอพูก รอฮือ รอหั้น รอนี่อยู่ก็ เออ ดีบ่ดีก็จ้อยว่องไปแหม ได้เยียะสักกำหอ กึ๊ดแล้วหื้อมันสบายใจ๋ อันนั้นเฮาก็ได้ทำ อันนี้เฮาก็ได้ทำ ตี้หั้นเฮาก็ได้ไป ตี้นี่เฮาก็ได้ไป เปิ้นมีก๋านมีงานอะหยัง เฮาก็ได้ไปร่วมกับเปิ้น โต้ ม่วนใจ๋เนาะ ม่วนอกม่วนใจ๋ อย่างอี้ก็สบาย เฮาก็พร้อม พร้อมทุกเมื่อ พร้อมทุกเวลา จะมาเมื่อใด จะมาไม้ไหน อย่างใดก็ได้ นี่นะเนาะ อันนี้ก็เป๋นสิ่งตี้พินิจพิจารณากั๋น ก่อนจะหลับจะนอนไปในค่ำคืนวันนี้ บางทีกำกึ๊ดกำอ่านของเฮานั้น บางทีมันก็เอาเปรียบคนอื่น เอาเปรียบคนอื่น ขอหื้อตั๋วเองได้เป๋นดี คนอื่นจะเสียอย่างใดก็จ้างเต๊อะ นี่นะ จ้างใผเต๊อะ ขอหื้อเฮาได้ ขอหื้อเฮาได้เป๋นดี อย่างอี้มันก็บ่ไหวเนาะ ทำหื้อสังคม หรือว่าผู้ตี้อยู่ใก้ๆ ตั๋วเฮาเกิดความเดือดร้อน เป๋นปัญหา เป๋นปัญหา ดังนั้นหมู่เฮาตังหลายก็มีธรรมะใส่ไว้ในจิตในใจ๋ กึ๊ดได้ก็พยายามตี้จะเยียะจะทำ กึ๊ดบ่ได้ก็พยายามฟังผ่อ หื้อได้ฮู้ หื้อได้หัน เป๋นความสุขความสบาย เฮาปรารถนาความสุขความสบาย เฮาก็จะได้ความสุขความสบาย ต๋ามตี้ความต้องก๋านของเฮาจะพึงมีพึงได้ มันบ่ใจ้ว่าเยียะแล้วมันบ่ได้ผล มันก็ได้ผลอยู่ ต๋ามอัตภาพ ต๋ามก๋ำลัง ต๋ามแฮงของก๋รรม เปิ้นว่า ต๋ามแรงของก๋รรม ถ้าเป๋นก๋รรมตี้หนัก ก๋รรมหนัก แล้วก็ปัจจุบันก๋รรม มีเจตนาแน่วแน่มั่นคง บ่วอก บ่วอกแวกนะ ทำก๋รรมตั๋วใดลงไป ก๋รรมนั้นก็จะมีผลหนัก มีผลอันหนักตี้จะหื้อผลได้ไว ถ้าเป๋นส่วนของบุญก็จะหื้อความสุขได้ไว ได้ในขณะตี้ทำ และได้ในขณะตี้ทำไปแล้ว ถ้าเป๋นไปในตางบาปอกุศล ก็ได้ไวเหมือนกั๋น ได้ฮับความตุ๊กข์อย่างรวดเร็ว ได้ฮับความตุ๊กข์อย่างตันต๋า เนาะ ในระยะเวลาอันสั้น หันผล หันผลสั้น หันผลง่าย ว่าอั้นเต๊อะ หันผลง่าย เพราะก๋านกระทำ กำตี้พูด เป๋นกรรม เมื่อทำไปพูดไป มีองค์ประกอบอันหนัก อันหนา อันแน่น ก็จะหื้อผลได้ไว ในปัจจุบันทันด่วน แต่ถ้ามันมีเจตนา มันบ่เต็มตี้ บ่เต็มร้อย มันก็จะได้ผลในระยะต่อไป วันนี้บ่ได้ วันพูกอาจจะได้ วันพูกบ่ได้ วันฮืออาจจะได้ เผื่อเถิงวันฮือได้ ลืมตี้เฮาสร้างเหตุไว้หั้นแล้ว เฮาไปสร้างเหตุไว้อย่างใดบ่ฮู้ เฮาเถิงได้ฮับผลอย่างอี้ เนี่ย อย่างเนี้ย อย่างเถิงมื้อเถิงวันเนี่ย ตี้เฮามีความสุข ความสบาย เยียะหยังก็ราบรื่น กึ๊ดหาบ่ปะว่าเฮาได้ไปเยียะอะหยังตี้มันในตางตี้ดีๆ เอาไว้ กึ๊ดหาบ่ปะ ในภพนี้จาตินี้ ขนาดจาตินี้ยังกึ๊ดบ่ปะแล้ว ถ้ามันป๊นวันสองวันไปแล้ว นึกหาบ่ปะแล้ว มันอาจจะเป๋นเหตุตี้เฮาทำ แต่ว่าเมื่อปี๋แล้วปี๋ซืนนี่ก็ว่าได้นะ ผลของความสุขความตุ๊กข์ตี้เฮาได้ฮับอยู่กู้มื้อกู้วันนี่ เพราะเฮาลืมเหตุมันลูก เออ เฮาลืมเหตุมัน เฮาได้ฮับผลของมัน เฮามีความตุ๊กข์ ความอัดอั้นตันใจ๋ ความน้อยเนื้อต่ำใจ๋ ความลำบากอกลำบากใจ๋ ก็อาจจะเป๋นผลตี้เฮาได้ทำไปเมื่อตะวาวันซืน ปี๋แล้วปี๋ซืนนี่ มันหื้อผลมาในปัจจุบันนี้ แต่เฮาลืมเหตุของมัน เฮานึกหามันบ่ปะ แต่บางทีมันอาจจะบ่ใจ้ภพนี้จาตินี้ มันติดต๋ามมาหลายภพหลายจาติก็ว่าได้ เมื่อเยียะอันใดลงไปแล้ว เยียะบ่อยเข้าบ่อยเข้า มันก็ก๋ายเป๋นนิสัย เออ เป๋นนิสัยติดเนื้อติดตั๋วไป ข้ามภพข้ามชาติก็ยังเป๋นอย่างอั้นอยู่ อี้นะเนาะ เป๋นอย่างอั้นอยู่ เพราะความเกยชินจ๋นเกยตั๋ว จ๋นเป๋นนิสัย อย่างคนขี้โลภขี้โขดเนี่ย จะใดจะใดก็ต้องขี้โลภขี้โขด เพราะอะหยัง เพราะมันเป๋นนิสัย บ่ได้ฝึกหัดตัดทอนหื้อมันเบาบาง เออ ก็ยังไปเกิด ไปเกิดตี้ไหน แม้กระทั่งจะไปเป๋นพระสงฆ์องค์สังฆเจ้า ก็ยังเป๋นคนขี้โลภ เป๋นคนขี้โลภขี้ใค่ได้อยู่ เออ อยู่นั่นเอง ในอดีตกาลสมัยเมื่อพระบรมศาสดาสัมมาสัมพุทธเจ้าของเฮานี่นะ เมื่อเปิ้นมีพระชนม์อยู่นี่ เปิ้นได้ประกาศพระพุทธศาสนา จ๋นกระทั่งว่ามีพระสงฆ์ มีญาติโยมอุบาสกอุบาสิกา ไอ้เนาะ มีจาวบ้านเกิดความเจื้อความเลื่อมใสในพระศาสนา ในกำสั่งกำสอน ก็ได้ยอมต๋นยอมตั๋วเข้ามาบวชในพระพุทธศาสนา มาเป๋นพระสงฆ์องค์สังฆเจ้าก็มาก มากหน้าหลายต๋า ก็ยังว่าแต่ละต๋นแต่ละองค์ก็มีบุพกรรมตี้ มีบุพกรรม มีอุปนิสัยตี้ติดเนื้อติดตั๋วมาก็แตกต่างกั๋น บางต๋นบางองค์ก็มีความโลภเป๋นพื้นฐาน บางต๋นบางองค์ก็มีความโขด มีความเกียจ โกธะมานะ สวก้าสหาวเป๋นพื้นฐาน ขนาดมาบวชแล้วก็ยังละบ่ได้เตื้ออี้ก็มี ยังมีตุ๊เจ้าต๋นนึ่ง จื้อว่าตุ๊เจ้าอุปนันทะ อุปนันทะนี่เป๋นเจื้อสายของพระบรมศาสดาสัมมาสัมพุทธเจ้านะ เป๋นสักยบุตร เป๋นสักยบุตร เป๋นเจื้อสายของพระพุทธเจ้า เป๋นผู้ฉลาด เป๋นผู้ตี้มีความฮู้ในเรื่องก๋านแสดงธรรมเตสนา ตุ๊เจ้าต๋นนี้ จื้อว่าพระอุปนันทะ เป๋นผู้มีความฉลาด สามารถตี้จะแสดงธรรม คนใดได้ยินได้ฟังแล้วหูตูบไปเลยละว่าอั้นเต๊อะ เออ แสดงธรรม โดยเฉพาะอย่างยิ่งก๋านชี้แจงหื้อศรัทธาญาติโยม หื้อพระสงฆ์องค์สังฆเจ้า หื้อลดละเลิกความโลภโมโทสัน ความมักใหญ่ใฝ่สูงอี้นะ เออ แสดงได้อย่างดีเยี่ยมเลย ในเรื่องอย่างนี้ เป๋นคนแสดงอธิบายเรื่องความมักน้อยสันโดษ นี่ แสดงได้ดี แต่ว่าตั๋วเองนั้น บ่ได้ทำตั๋วอย่างกับตี้แสดงธรรมเอาไว้ เป๋นคนขี้โลภ มีอยู่คราวนึ่งใก้จะเข้าวัสสาแล้ว ต้านพระอุปนันทะนี่ก็ได้แอ่วไปเซาะจ๋ำพรรษา จ๋ำพรรษาในวัดต่างๆ ไปเซาะจ๋ำพรรษา เข้าไปถามวัดตี้จะไปจ๋ำพรรษานั่นนะ สมมุติว่าไปวัดตี้นึ่งนี่เนาะ เออ เปิงใจ๋วัดนี่ จะไปจ๋ำพรรษาวัดนี่ก่อน เข้าไปแล้วก็ไปถามพระสงฆ์องค์เจ้าตี้อยู่ในวัดนั่นน่ะว่า ต้านตังหลายจ๋ำพรรษามานี่ได้กี่ปี๋ละ นี่นะเนาะ เออ บางตี้ก็บอกว่า โอ้ ได้ปี๋สองปี๋ บางต๋นก็บอกว่า อยู่นี่ได้จัดเมิน ได้หลายปี๋แล้วลูก พระอุปนันทะนี่จะถามว่า เออ แต่ละปี๋นั้นเปิ้นถวายผ้าจ๋ำนำพรรษาต๋นไหนกี่ผืน นี่นะ เออ ต๋นไหนกี่ผืน เออ ไปวัดแรกก็บอกว่า โอ้ ต้านพระคุณเจ้า ออกพรรษามา ศรัทธาจาวบ้านเปิ้นก็ตานผ้าพรรษาต๋นละผืนละผืนนั่นนะกะ อันนี้ก็เปิงใจ๋อยู่ วัดนี้ก็เปิงใจ๋อยู่ ออกพรรษาแล้วเปิ้นตานผ้าพรรษานี่ ก็เลยหื้อสัญลักษณ์ไว้ว่า ผ่อกั๋นเน่อ บางทีอาจจะมาจ๋ำพรรษาตวยปี๋นี้ นะ ก็ว่าไว้จานั้นน่ะ ปี๋นี้อาจจะมาจ๋ำพรรษาตวย แล้วก็จากไป แต่บ่ใจ้หื้อกำมั่นสัญญานะว่าจะมาจ๋ำพรรษาตี้นี่ก็บ่ได้ว่าเถิงขนาดนั้นนะ ว่าเปรยๆ ไว้ ไปวัดตี้สอง ก็ไปถามเปิ้นน่ะ เออ ถามเปิ้น ถามตุ๊เจ้าตี้อยู่วัดนั่นน่ะ โอ้ ต้านอยู่นี่มา ออกพรรษามาแล้ว เปิ้นตานผ้าพรรษาก่อนี่ ตานต๋นไหนกี่ผืน เนี่ย เออ วัดนี้เปิ้นตานต๋นไหนสองผืนหอตุ๊ลุง เออ ตานไหนต๋นไหนสองผืน สองผืน มีผ้าอังสะผืน ผ้าสบงผืน ทุกปี๋อะ โอ้โต อันนี้ก็เปิงใจ๋แถมหน้อย เออ ก็เลยกึ๊ดใจ๋ เออ ถ้าจะมีวัดอื่นแถมก็หา ก็เลยบอกว่า เออ บ่แน่เน่อต้าน พรรษาหน้านี่ผมอาจจะมาจ๋ำพรรษาตวยหุ อีกอะ แล้วต้านก็เดินต่อไป ไปถามแถมวัดนึ่ง ไปถามแถมวัดนึ่ง ต้านพระคุณเจ้าครูบา อยู่จ๋ำพรรษานี่ ถ้าเถิงออกพรรษามาแล้ว มีศรัทธาญาติโยมเปิ้นตานผ้าพรรษาก่อนี่ เออ ตานต๋นไหนกี่ผืน ก็บอกว่า โอ้ ต้าน ถ้าใผมาจ๋ำพรรษาวัดนี้นะ ศรัทธาญาติโยมเปิ้นอุปถัมภ์อุปัฏฐากดี โอ้ ออกพรรษามาแล้วเปิ้นตานผ้าพรรษาต๋นไหนสี่ผืน สี่ผืนก่อน โต้ ตุ๊เจ้าอุปนันทะนี่เกิดความเปิงใจ๋ ปอใจ๋ โอ้ ถ้าจะอั้น ถ้าจะอั้น เดี๋ยวผมจะขออยู่จ๋ำพรรษาตวยเน่อ จ๋ำพรรษาตี้วัดต้านเนี่ย เออ อยู่จ๋ำพรรษา ในระหว่างพรรษานั้น ก็มีก๋าน ศรัทธาญาติโยมก็มาวัดเนาะ มาใส่บาตร มาตานขันข้าวขันน้ำ เอานั่นมาตาน เอานี่มาตาน ในวันพระวันศีล ตุ๊เจ้าอุปนันทะนี่เปิ้นก็แสดงธรรมแหละ เออ แสดงธรรมหื้อศรัทธาญาติโยมได้ฟัง แสดงธรรมหื้อแก่พระสงฆ์องค์สังฆเจ้า ตี้อยู่ในวัดในวานั้นได้ยินได้ฟัง หื้อเกิดความเลื่อมใส เออ แสดงธรรมเรื่อง เป๋นคน เรื่องอานิสงส์ของก๋านมักน้อยสันโดษ เออ มักน้อยสันโดษ ยินดีปอใจ๋ ลาภสักการะ ได้หมวกใดก็ปอใจ๋หมวกอั้น แล้วก็ถ้าเกินกว่านั้น ถ้าเสียได้สละได้แบ่งปั๋นได้ ก็จะได้ผละอานิสงส์มากมายก่ายกองอีกอะ ว่าไป อธิบายเถิงอานิสงส์ของก๋านเสียสละ จ๋นกระทั่งพระสงฆ์องค์สังฆเจ้าตี้อยู่ในวัดในวานั้นเกิดความเลื่อมใสศรัทธา โอ้ ยินดียินยอม ยอมเสียสละ บ่ว่าจะเป๋นบาตรจีวร ผ้านุ่งผ้าห่ม ตี้เปิ้นเอามาตานมาถวาย ยกหื้อตุ๊เจ้าอุปนันทะนั้นหมด ยกเป๋นกัณฑ์เทศน์กัณฑ์ธรรม ตุ๊เจ้าอุปนันทะนั้นก็ฮับบริขารกัณฑ์เทศน์กัณฑ์ธรรมนั้นไว้ เก็บสะสมไว้ เมื่อออกพรรษาปวารณาแล้ว ต้านก็รวบรวมบริขารหยังต่างๆ ตี้ได้ ตี้เปิ้นเอามาปู๋จากัณฑ์เทศน์นั้นน่ะนะ โอ้ นักหนาปาป้าน เถิงกับว่าไปจ้างล้อจ้างเกวียนเนี่ย เอามาใส่ เอามาใส่ ถ้าเป๋นสมัยนี้ก็เอาใส่รถอะเนาะ ขอรถ ขอรถเปิ้นน่ะกะ กัณฑ์เทศน์กัณฑ์ธรรมได้นักนี่ ขอรถเปิ้นมาใส่ แล้วก็เอาไปตี้วัดพระเชตวัน ตี้เมืองสาวัตถีตี้อยู่ของต้าน ในระหว่างตางนั้น ในระหว่างตางตี้เปิ้นไปนั้น ต้านก็ส่งข่าว ส่งข่าวไปยังวัด วัดตี้หนึ่งกับวัดตี้สองอะ ว่า วัดตี้หนึ่งกับวัดตี้สอง ตี้เปิ้นบอกว่า วัดนี้จะได้ผ้านึ่งผืนต่อนึ่งต๋นนี่นะ ผ้าวัดนี้จะได้ผ้าสองผืนต่อนึ่งต๋น อย่างประมาณเนี้ย ออกพรรษาแล้วนี่นะ ตุ๊เจ้าอุปนันทะนี่ก็ขี้โลภแหละ ส่งข่าวไปวัดตี้ได้ผ้า บอกว่า ต้านตังหลายได้ผ้าวสาตี้เปิ้นตานแล้วนั่นน่ะ เถิงแม้ว่าเปิ้นเอาตานหื้อต้านก็จริงอะ แต่ผมก็มีส่วนตี้จะต้องได้อยู่เน่อ เพราะว่าผมหมายแล้วนี่ว่าจะมาจ๋ำพรรษา แต่ผมบ่ได้มา เพราะฉะนั้นผมก็ต้องมีส่วนได้ตวยนะ ต้านต้องแบ่งหื้อผม ตุ๊เจ้าหมู่นั้นก็จ๋ำเป๋นต้องแบ่ง แบ่งหื้อตุ๊เจ้าอุปนันทะนี่ ตุ๊เจ้าอุปนันทะนี่ก็ได้ของไปแถม ได้ของนั่นไป เอาใส่ล้อใส่เกวียนไป พอไปเถิงวัด พอออกจากวัดตี้จ๋ำพรรษานั้น ไปเถิงวัดพระเชตวัน แล้วตุ๊เจ้าก็ปากั๋นทักท้วง ปากั๋นทักท้วงว่า ของอะหยังต่างๆ ตี้ตุ๊เจ้าอุปนันทะได้มาเนี่ย เหมือนกับไปแย่งไปชิงเอาของคนอื่นมา ถ้าอย่างอี้มันบ่ถูกต้องก้า ตุ๊เจ้าตังหลายว่าจาใด ถ้าพระสงฆ์องค์สังฆเจ้าตังหมดตังมวลนั้นก็บ่กล้าตี้จะแสดงความคิดความเห็น เมื่อภิกษุตังหลายหันก๋องบาตรก๋องจีวรตี้พระอุปนันทะนำมานั้น เอานำมา เอามาก๋องไว้ในกุฏิของตั๋วเองนั้น ก็อู้เป๋นแบบเยาะเย้ยว่า โอ้ ต้านอุปนันทะนี่เป๋นต๋นบุญเนาะ เป๋นต๋นบุญเนาะ โอ้ ไปจ๋ำพรรษาวัดนั้น พรรษาเดียวบ่ดายนี่ ได้ของมาจะนักหอกอย โอ้ ต้านนี่เป๋นบุญ เป๋นต๋นบุญแต๊ๆ เก่ง ตุ๊เจ้าอุปนันทะนั้นก็บอกว่า โอ้ บ่ใจ้ก่อ บ่ใจ้บุญ ใจ้กุศลมันหยัง ผมบ่ใจ้เป๋นนักบุญ แต่ของตี้ผมได้มานี่นะ ได้บริขารหยังต่างๆ มาเนี่ย ก็ได้มาผมใจ๊กลอุบาย แกก็บอกไปต๋ามเรื่อง ต๋ามตี้ใจ๊อุบาย ไปล่อเอามานั้น แล้วเมื่อตุ๊เจ้าตังหลายได้ฮู้ว่า โอ้ ของตึงหมดตึงมวลนี่ได้มาด้วยก๋านใจ๊อุบายล่อลวงเอามา แล้วก็เอามาอู้โจทนากั๋นในธรรมสภาเนาะ ในธรรมสภา ก็คือในศาลาโรงธรรม เมื่อได้เวลาตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าจะไปแสดงธรรม พระสงฆ์องค์สังฆเจ้าตังหลายก่ำลังอู้โจทนากั๋นเรื่องพระอุปนันทคิโลปนี่อยู่ พระพุทธองค์ก็บอกว่า ดูก่อนภิกษุตังหลาย พระอุปนันทะนี่บ่ได้ทำในสิ่งตี้ควรทำ เป๋นผู้ตี้มีความมักมาก เป๋นผู้ตี้มีความขี้โลภ ทำอย่างนี้มาได้หลายภพหลายชาติแล้ว แม้กระทั่งมาเถิงชาตินี้ เอาต๋นเอาตั๋วเข้ามาบวชเป๋นพระสงฆ์องค์สังฆเจ้า ก็ยังบ่ยอมละนิสัยเดิม นิสัยตี้เกยเยียะมาทำมาตั้งแต่ในอดีต เกยเป๋นคนขี้โลภโมโทสัน ไปโลภเอาอะหยังของเปิ้นมานักต่อนัก เป๋นปกตินิสัยของแกหั้นแล้ว ของต้านหั้นแล้ว แล้วพระพุทธเจ้าก็ยั้งหยุด พระสงฆ์องค์สังฆเจ้าตังหลายก็สงสัย อยากจะฮู้ว่า โอ้ พระอุปนันทะนี่ เป๋นคนขี้โลภโมโทสันมาตั้งแต่เมื่อใด ในอดีตชาตินั้นไปเยียะมาหยังพ่องอี้นะ ก็ได้กราบไหว้สา ภันเต ข้าแด่พระผู้มีพระภาคเจ้า ในอดีตกาลนั้น พระพุทธองค์ฮู้แต่เพียงผู้เดียวว่า พระอุปนันทะเกยเป๋นคนขี้โลภ เกยเป๋นคนหันแก่ตั๋ว เรื่องนี้ข้าพระองค์ ข้าพระพุทธเจ้าตังหลายยังบ่ฮู้ ขอนิมนต์พระพุทธองค์ได้แสดงอดีตกาลมาเล่าหื้อฟังจิ่มเต๊อะ พระพุทธเจ้าก็เลยเล่าหื้อฟังว่า อตีเต กาเล ในอดีตกาลเมินนานมาแล้ว สมัยเมื่อพระเจ้าพรหมทัตเสวยราชสมบัติตี้เมืองปาราณสี พระโพธิสัตว์ได้อุบัติเป๋นรุกขเทวดาอยู่ฮิมฝั่งแม่น้ำแห่งนึ่ง ในฮิมฝั่งแม่น้ำแห่งนั้น ในขณะนั้นมีสุนัขจิ้งจอกตั๋วนึ่ง ได้ปาเอาสุนัขจิ้งจอกผู้เป๋นภรรยา จื้อว่ามายาวี ได้มาพักอาศัยอยู่ตี้ปื้นต้นไม้ตี้รุกขเทวดานั้นสิงสถิตอยู่ ในขณะตี้พักอยู่นั้น ในขณะตี้เดินทางมานั้น จ๋นกระทั่งมาพักอยู่นั้น นางสุนัขจิ้งจอกผู้เป๋นตั๋วเมียได้ตั้งท้อง ต๊องมานแก่นักแก่ เกิดความใค่อยากกิ๋นจิ๊น ใค่อยากกิ๋นจิ๊นป๋าตะเพียน ใค่อยากกิ๋นจิ๊นป๋าตะเพียนสดๆ โอ้ ได้กิ๋นเลือดป๋าตะเพียนสดๆ แล้วถ้าจะลำ ถ้าจะอร่อย ถ้าบ่ได้กิ๋นนี่ข้าจะต๋าย อี้นะ บอกหื้อสุนัขจิ้งจอกผู้เป๋นฝ่ายสามีก่อเนาะ ภรรยาก็สามีก่อ สุนัขจิ้งจอกผู้เป๋นสามี หรือว่าผู้เป๋นแฟน เป๋นฝ่ายตั๋วผู้ ก็เลยบอกว่า โอ้ เย็นๆ ไว้ เดี๋ยวๆ วันนี้ต้องได้กิ๋นแน่ๆ ต้องได้กิ๋นแน่ๆ ได้กิ๋นเลือดป๋าตะเพียนแน่นอน สดๆ เลยจะเอามาหื้อ เดี๋ยวอยู่นี่ก่อนเน่อ เดี๋ยวจะไปเซาะมาหื้อ เสร็จแล้วสุนัขจิ้งจอกตั๋วผู้นั้นก็เลยออกจากปื้นต้นไม้นั้นไป ไปเซาะหาป๋าตะเพียนว่าจะเอามาหื้อตั๋วเมียได้กิ๋น มีในขณะตี้ก่ำลังเดินขึ้นห้วยล่องห้วยอยู่นั้น ไปปะแส่นาค นาคกิ๋นป๋าเนี่ยนะ สองตั๋ว นาคกิ๋นป๋าสองตั๋ว ตั๋วนึ่งชอบเซาะกิ๋นในน้ำเลิก แหมตั๋วนึ่งชอบเซาะกิ๋นในน้ำตื้น หรือว่าฮิมชายฝั่ง ตึงสองตั๋วก็เป๋นสหายกั๋น เป๋นสหายกั๋น แล้วตั๋วตี้เซาะหากิ๋นในน้ำเลิก เซาะไปเซาะไป ในขณะตี้ก่ำลังแหวกว่ายน้ำอยู่นั้น ไปหันใส่ป๋าตะเพียนตั๋วนึ่ง ว่ายน้ำมาเป๋นตั๋วใหญ่เบ้อเริ่มเทิ่ม บ่เล็กบ่เล่น พอว่ายมาแล้ว นาคตั๋วนั้นก็เลยงับเข้าตี้หางป๋า หางป๋าตะเพียน ป๋าตะเพียนตั๋วนั้นดิ้นหลุดออกไป โอ้ เพราะตั๋วมันใหญ่ ก็เลยบ่ได้สักกำ ก็เลยเอามาอู้หื้อสหายตั๋วตี้เซาะกิ๋นในน้ำตื้น บอกว่าตะกี้ข้าได้ใค่ได้ป๋าตะเพียนแล้วนะ ตั๋วมันใหญ่ ข้าไปงับหางมันน่ะ โธ่ มันสะวัดหนี สะวัดหนีข้าลงไปน้ำเลิกปู้นน่ะ ถ้าข้างับตั๋วมันได้เนี่ย บ่ฮู้ว่าข้าจะปิ๋วไปตวยมันก็จะได้บ่ฮู้ไอ้น่ะ ทีนี้ ไอ้นาคตั๋วตี้เซาะหากิ๋นหิมชายฝั่งนั้นก็บอกว่า โอ้ เอาอย่างอี้ เดี๋ยวหื้อสหายลงไปหามันแถมกำ มันคงจะไปบ่ไก๋ เพราะว่ามันเจ็บหางมัน ไปเถิงก็หื้อไปงับเอาตั๋วมันเลยเน่อ แล้วข้าจะไปจ้วยลากขึ้นมาอีกอะ เสร็จแล้ว นาคตั๋วตี้ไปหากิ๋นในน้ำเลิกก็ได้ลงไป ลงไปเถิงตี้ป๋าตะเพียนตั๋วนั้นอยู่ ป๋าตะเพียนตั๋วนั้นก็ดุกดักดุกดักไปบ่ไก๋เต้าใด เพราะว่าหางมันถูกนาคงับ มันเจ็บ มันเจ็บ มันปวดหน้อยนึ่งไอ้น่ะ ไปได้บ่รอด ไปได้บ่ไก๋ บ่รวดเร็วเหมือนแต่ก่อน ก็เลย ไอ้นาคตั๋วนั้นก็เลยไป ไปเถิงก็ไปปะใส่มันก็ดุกดุยดุกดุย มันก็เข้างับแล้วก็ลากขึ้นมา ลากขึ้นมาบ่แป๊ นาคตั๋วตี้อยู่บน นาคตั๋วตี้แหมตั๋วนึ่งตี้เป๋นสหาย ฮู้ว่าเปื้อนของตั๋วเองลงไปงับป๋าตะเพียนได้แล้ว มันก็ลงไปจ้วย จ้วยปากั๋นลากเอาป๋าตะเพียนขึ้นมาตี้หาดทราย แล้วก็มานั่งผ่อเฝ้ากั๋น แล้วเกี่ยงกั๋น มาเกี่ยงกั๋น บอกว่า เอ้า บ่าเดี่ยวนี้เฮาได้ละป๋า ได้มาแล้วเรียบร้อย เฮาแบ่งกั๋น แบ่งกั๋น ตั๋วนึ่งก็บอกว่า ตั๋วเป๋นคนว่า ตั๋วจะแบ่งอย่างใด แหมตั๋วนึ่งก็บอกว่า ก็ตั๋วนั้นก็เป๋นคนว่า ตั๋วเป๋นคนไปเซาะมา ตั๋วเป๋นคนแบ่งก่ะ ตั๋วตี้อยู่บนฝั่งก็บอกว่าตั๋วเองเป๋นคนไปเซาะมา ไปเซาะปะ ตั๋วเองต้องเป๋นคนแบ่งก่ะ และตั๋วตี้ไปเซาะ ไปปะ ไปกาบมานั้นบอกว่า ข้ากาบมาได้ก็จริงอะ แต่ถ้าบ่มีตั๋ว ถ้าบ่มีต้าน เฮาก็บ่สามารถจะเอามาได้ ลำพังก้าเฮาตึงบ่แป๊อยู่แล้ว เพราะฉะนั้นต้านเป๋นคนแบ่ง ตึงสองตั๋วปากั๋น ปากั๋นเถียงกั๋น เกี่ยงกั๋นว่าจะหื้อใผเป๋นตั๋วแบ่ง แต่อี้ก็มาทะเลาะกั๋นแล้วนะ บ่ยอม แต่ละตั๋วบ่ยอมแบ่ง เพราะเกรงใจ๋อี้กั๋นเนาะ น่าจะเกรงใจ๋ เลยบ่มีใผจะเป๋นก้าตัดสินใจ๋เป๋นคนแบ่งหื้อถูกต้อง ในระหว่างตี้ก่ำลังเถียงกั๋นเนี่ย เถียงกั๋นอยู่นั้น เจ้าสุนัขจิ้งจอกไปปะใส่พอดีก่ะกำนี้ ไปปะใส่พอดี เจ้านาคตังสองโต สูเขาเถียงกั๋นโดยเรื่องอันใด นาคสองโตนั้นก็บอกว่า อ๋อ ข้าพเจ้าตึงสองโตปากั๋นเถียงกั๋น บ่ตกลงกั๋นว่า หื้อแบ่งป๋าตะเพียนเนี่ย เกี่ยงกั๋น ใผจะเป๋นคนแบ่งก็บ่กล้าแบ่ง เอาอย่างอี้ สุนัขจิ้งจอกก็บอกว่า เอาอย่างอี้ ในฐานะตี้เฮาเป๋นผู้ใหญ่ เฮาจะแบ่งหื้อเอาไหม เพื่อความยุติธรรม เฮาจะเป๋นคนกลางนะ เฮาจะแบ่งหื้อ นาคตึงสองตั๋วก็บอกว่า เออ ถ้าจะอั้นก็ดีก่ะ เอาละ ต้านสุนัขจิ้งจอก ต้านเป๋นคนแบ่งหื้อเฮา สุนัขจิ้งจอกก็ถามย้ำแถมว่า ถ้าเฮาแบ่งแล้วเป๋นอันว่า แบ่งอย่างใดก็ต้องต้านต้องตกลงต๋ามนั้นนะ เออ เฮาเป๋นผู้ตัดสินสิทธิ์ขาดนะ จะมาประท้วงเฮามาลูนบ่ได้เน่อ เออ นาคตึงสองตั๋วก็บ่มองหันใผอย่างอื่นเนี่ยเนาะ นึกว่าความยุติธรรม เพราะว่าสุนัขมันเป๋นสัตว์ใหญ่ เป๋นผู้หลัก เป๋นผู้หลักผู้ใหญ่นี่ ดูภูมิฐาน น่าเจื้อถือ น่าเจื้อถือภูมิฐาน อันนี้มิจฉาชีพมันจะมาในลักษณะนี้เนี่ย น่าเจื้อถือภูมิฐาน กำอู้หว่านล้อม หรือบางทีใจ๊กำอู้ข่มขู่ เอาจ๋นคนตี้ฮับสายนั้นน่าเจื้อถือ ยอมโอนเงินโอนทองไปหื้อ เอ้า เราจะตัดสินอย่างนี้นะ ไอ้นาคตั๋วตี้หามาได้ ไอ้นาคตั๋วตี้ไปปะก่อน ตั๋วตี้อยู่น้ำลึก หื้อเอาตังหัวไปกิ๋น ตั๋วตี้อยู่ตังบน ตี้หากิ๋นตะหมู่ทราย หากิ๋นตะหมู่ฮิมฝั่ง หื้อเอาตังหางไป เสร็จแล้วสุนัขจิ้งจอกก็ขบหัว หื้อนาคตั๋วนั้นไป ขบเอาหาง หื้อนาคตั๋วนั้นไป เหลือก้าตังก๋าง เป๋นดุ้นตึ้นบึ้นบ่เล็กบ่เล่น มันก็กาบเอาไป นาคตึงสองตั๋ว ตึงสองตั๋วนั้น บ่ฮู้เล่ห์ของสุนัขจิ้งจอก ตี้ฮับปากฮับกำว่าเมื่อเขาตัดสินอย่างใดแล้ว ก็ต้องทุกอย่างต้องเป๋นไปต๋ามนั้น เมื่อสุนัขจิ้งจอกฮับกำยินยอมแล้ว นาคตึงสองนั้นก็จึงตัดสินใจ๋ว่า อนุตีระจาริโน นังคุฏฐังสีลัง สีสัง คัมภีระจาริโน อิจจายังมัชฌิโม ขันโธ ธัมมัตถัสสะ ภวิสสติ นาคตี้หากิ๋นชายเฟย หากิ๋นชายฝั่ง เอาต้อนหางไป ตั๋วตี้หากิ๋นในน้ำลึก เอาต้อนหัวไป ส่วนต้อนก๋างนี้ จักเป๋นของผู้พิพากษา ครั้นตัดสินแล้วสุนัขจิ้งจอกก็จึงอบรมเจ้าตึงสองหื้อเลิกทะเลาะเถียงกั๋น ต่อไปสูก็จะไปเถียงกั๋น ถ้าในสถานตี้ใดมีก๋านเถียงกั๋น ตี้นั้นย่อมจะมีก๋านเสียผลประโยชน์ นี่ ญาติโยมตังหลาย แม่นบ่ ตี้ใดมีก๋านทะเลาะเบาะแว้ง มีก๋านเถียงกั๋นนะ ตี้นั้นย่อมจะมีก๋านเสียผลประโยชน์ จะผิดกั๋นเถียงกั๋นเรื่องใดก็แล้วแต่เถอะ สมัยปัจจุบันนี่ยังสมมุติว่าเกิดมีคู่กรณีขึ้นมาอี้นะเนาะ ผิดกั๋นในเรื่องใดก็แล้วแต่ ถ้าบ่ตกบ่ลงกั๋นนี่ มีก๋านเสียผลประโยชน์แน่นอน อันนั้นก็คือ อย่างน้อยๆ ต้องไปจ้างทนายละนะ เออ ต้องมีทนายมาเป๋นผู้ตัดสิน เออ มาเป๋นผู้หื้อคำแนะนำ ทนายนี่ก็ยังผู้เป๋นก๋างนี่กั๋นเนาะ แล้วก็ส่งเรื่องไปหื้อศาล ศาลจะเป๋นผู้ตัดสิน เออ มันต้องมีก๋านเสียผลประโยชน์เข้าไป ถ้าบ่ยอมกั๋น บ่ยอมลงรอยกั๋น เถียงกั๋น บ่ตกบ่ลง จะเอาชนะจ๋นได้ จะเอาแป๊จ๋นได้เอี้ย เออ ก็ต้องมีก๋านเสียผลประโยชน์ อย่างใดอย่างนึ่งแน่นอน สุนัขจิ้งจอกคล้อยหลังไปแล้ว นาคตึงสองตั๋วก็ได้ ต่างก็หมอบหน้า หมอบ ต่างก็หมอบลงหน้าหม้อย เหมือนกับคนตี้แพ้ก๋านพนัน ต่างก็มาบ่นรำพึงรำพันว่า ตี้จริงป๋าตะเพียนต้อนก๋างนั่นน่ะ มันลำ มันอร่อยขนาดนัก เป๋นอาหารตี้เฮาหามาได้ตึง 2-3 วัน เป๋นอาหารตี้เฮาหามาได้ด้วยก๋ำลังของเฮาตึงสองคน ตึงสองตั๋ว ถ้าก้าลำพังเฮากิ๋นสองตั๋วเฮา 2-3 วันก็ยังบ่เสี้ยงเตื้อ แต่เฮาในตี้สุดเฮาก็ต้องมาเสียหื้อแก่ผู้ตี้ ตาอินกับตานา มาเสียหื้อแก่ตาอยู่ไป อันนี้ก็ฝ่ายสุนัขจิ้งจอกเมื่อได้ป๋าตะเพียนมาสดๆ สมใจ๋ปรารถนาแล้ว ก็เข้าใจ๋ฟั่งไปหาสุนัขตั๋วเมีย ตี้อยู่ปื้นต้นไม้ สุนัขจิ้งจอกตั๋วเมีย หันสุนัขจิ้งจอกตั๋วปู้ กาบป๋าตะเพียนมาอย่างอั้นก็ดีอกดีใจ๋ น้ำลายไหลยืดยืดยืด ตั้งแต่เริ่มหัน เพราะมันก็อยาก ก่อนตี้มันจะได้หันซ้ำๆ มันก็อยาก ก็เลยถามผู้เป๋นสุนัขตั๋วปู้ว่า โอ้ ต้าน ป๋า ธรรมชาติของป๋านี่มันอยู่ในน้ำนะ ป๋าตะเพียนนี่มันอยู่ในน้ำ แต่เป๋นเยียะจาใดเนี่ย ได้มาอย่างง่ายดายเนี่ย ขอบอกหื้อหน่อยเต๊อะ สุนัขจิ้งจอกตั๋วปู้ก็จึงบอกหื้อภรรยาทราบเรื่องตี้เกิดขึ้น เล่าตั้งแต่ต้นเถิงป๋ายหื้อฟัง สัตว์ตังหลายซูบผอม ขาดเลือดขาดเนื้อ ก็เพราะทะเลาะวิวาทกั๋น สูญเสียทรัพย์สิน คนตี้จะสูญเสียทรัพย์สินเงินทอง ก็เพราะทะเลาะวิวาทกั๋น คือผู้แพ้ย่อมเสียทรัพย์เสียเงินเสียทอง หื้อแก่ผู้ชนะ นาคตึงสองตั๋วต้องเสียป๋าตะเพียน ต้อนก๋าง ก็เพราะมัวทะเลาะเถียงกั๋น บ่ลงเอยกั๋น บ่ยอมฮับก๋านตัดสินของกั๋นและกั๋น เมื่อรุกขเทวดาสถิตอยู่ใน ณ ตี้นั้น เป๋นผู้หันเหตุก๋ารณ์ตี้เกิดขึ้นโดยตลอด พระบรมศาสดาจึงตรัสเล่าเรื่องนี้จบแล้วจึงบอกว่า ดูก่อนภิกษุทั้งหลาย ในหมู่มนุษย์มีข้อพิพาทเกิดขึ้น ณ ตี้ใด ณ ตี้นั้นพวกมนุษย์ก็จะวิ่งเข้าหาผู้พิพากษากั๋น เพราะผู้พิพากษานั้นจะเป๋นผู้แนะนำพวกเขา ทั้งทรัพย์สินก็จะสิ้นเปลืองในการนั้นอีก แต่ผู้ตี้จะเจริญได้ของนักขึ้น ก็คือคลังหลวง ก็คือก๋านตัดสิน ก๋านปรับไหมหยังต่างๆ ก็ต้องเข้าไปสู่คลังหลวงอยู่ดี เสร็จแล้วพระพุทธองค์ก็ทรงสรุปว่า สุนัขจิ้งจอกในครั้งนั้นก็มาได้แก่พระอุปนันทะในปัจจุบันนี้ ตุ๊เจ้าตี้ขี้โลภนั่นนะ ขนาดเกิดเป๋นสุนัข แล้วก็หลายภพหลายจาติ ยังบ่ยอมละนิสัยสันดานเดิมได้เตื้อ มีบุญมีกุศลได้มาบวชเป๋นตุ๊เจ้า ก็ยังขี้โลภอยู่เหมือนเดิม นี่ นาคตึงสองตั๋วนั้น ตี้ นาคตึงสองตั๋วได้มาเป๋นหลวงต๋าตังสอง ส่วนรุกขเทวดานั้นก็คือ ได้แก่พระสัมมาสัมพุทธเจ้าในปัจจุบันนี้เอง นี่ อันนี้ก็ในเรื่องเปิ้นเล่าหื้อฟังเนาะ ก็เอามาอู้หื้อกั๋นฟังว่า ก๋านตัดสินใจ๋ คนในครอบครัวเดียวกั๋น ฝ่ายใดฝ่ายนึ่ง ถ้าว่าแล้วบ่แล้ว มันก็มีก๋านถกเถียงกั๋น ถ้าถกเถียงกั๋นโดยเหตุโดยผล ก็น่าฟังน่าฮับเอาไว้ ฮับพิจารณา แต่ถ้าถกเถียงกั๋นด้วยอารมณ์ จะเอาชนะหื้อได้ บ่ยอม เรื่องหยังจะไปยอมมัน แข้งเต้าฮาขาเต้าคิง เรื่องหยังจะไปยอมอี้นะ เออ ถ้าอย่างอี้แล้วก็มีหวังอะ ต้องเสียแน่นอน สูญเสีย เสียทรัพย์สิน เสียเงิน เสียทอง เสียโอกาส เสียเวลา เสียความฮู้สึก ไปบ่ปอเสียความเจื้อมั่น เออ เสียตังนอกยังบ่ปอ เสียตังในแถม คุณธรรมตี้เกยมีต่อกั๋น เกยไว้เนื้อเจื้อใจ๋กั๋น แต่ถ้าเกิดทะเลาะเบาะแว้งกั๋น เถียงกั๋นอย่างรุนแรงแล้ว คุณธรรมต่างๆ ก็เริ่มจะลดลง ลดลง เกยเคารพนับถือกั๋น ปี้จ๋า ป้อจ๋า แม่จ๋า เอาไปเอามาก็ก๋ายเป๋นไอ เป๋นอี เป๋นมึง เป๋นกูขึ้นมา ครั้งแรกระเบิดออกมาอย่างใด ต่อไปมันก็จะเป๋น มีครั้งตี้สอง ตี้สาม ตี้สี่ ตี้ห้า ไปเรื่อยๆ เพราะขาดก๋านอบรมบ่ม ขาดก๋านฝึกฝน อดกลั้นอดออม ขาดก๋านปฏิบัติธรรม ตี้ได้ยินได้ฟังมาตั้งแต่เมินแต่เนิ่น มาเถิงจ๋นป่านนี้แล้ว ละก็ยังบ่ได้ ลดหย่อนก็ยังบ่ได้ เรื่องหยังจะไปยอมมัน นี่ แสดงว่าฟังธรรมมาตั้งแต่เมิน อานิสงส์ของก๋านฟังธรรม ข้อตี้ว่า จิตใจ๋ของผู้ฟังย่อมผ่องใส ทำความเห็นให้ถูกต้องได้ เออ อานิสงส์ข้อนี้มันได้สักกำ อ่ะ วันนี้ก็ โอ้ จะหลายอย่างลูเนี่ย มาเล่าหื้อกั๋นฟังนี่ เก็บใก้ใซ้เอาเต๊อะเนาะ ญาติโยมตังหลาย อันใดมีคุณมีประโยชน์ ก็ขอประกาศอนุโมทนาสาธุ กับญาติโยมตี้ได้ฮ้ายได้ฮอม เป๋นก้าน้ำก้าไฟ หื้อกับตังวัดเนาะ แม่แก้วลุนแก้วดี บ้านเฟงไฮ นี่เปิ้นฝากลูกฝากหลานมาเก็บไฟฟ้าเนาะ เอามาเป๋นก้าน้ำก้าไฟ ก้าไฟฟ้าตวย ขออนุโมทนา อันนี้ เออ ค้างอยู่นี่แต่เมินน่ะ คุณพ่ออุดม คุณแม่บัวจันทร์ ดีอ้าย บ้านหนองยาว นี่ อันนี้ก็ฝากเป๋นก้าน้ำก้าไฟมา สาธุอนุโมทนา นางอารี สุขสิงห์ อันนี้ก็บ้านหัวเวียง ฝากก้าน้ำก้าไฟมา ได้ฮับแล้วเน่อ แล้วก็ เออ มีใผแถม โอ้ แถมหลายคนอยู่นี่ ถวายก้าน้ำก้าไฟ แม่บุญเทียม ใจแก้วกั๋นเนาะ แม่บุญเทียม ถ้าจะแม่นเอานี่ สระไอเหีย แล้วก็มีแก้ว บ้านต้าเข้าน้อย ต้าเข้าน้อย อันนี้ฝากก้าน้ำก้าไฟมา ต้าเข้าน้อยนี่ตี้ไหนเนี่ย สันก๋ำแปงก็บ่ใจ้กา แม่เกียงคำ สิริวงศ์ บ้านศรีหมวดเกล้า อันนี้ลำปาง แม่บัวจันทร์ แม่บัวจันทบ ศรีหมวดเกล้า ลำปาง ลำปางนี่ วันตี้ 25 ปะกั๋นเน่อ เออ วันตี้ 25 จะไปลำปาง วันตี้ 25 เดือนนี้นะ จะไปร่วมงานฟังเทศน์มหาชาติเวสสันดรชาดก ตี้วิทยาลัยสงฆ์นครลำปางได้จัดทุกปี๋ ทุกปี๋ ปี๋นี้ก็วันตี้ 25 26 เนาะ เออ วันตี้ 25 ตุ๊ลุงจะได้ไปยื่อไปใจ๋ ไปผ่อไปกอย ไปร่วมอนุโมทนากับเปิ้น ตี้เปิ้นได้จัดงานประจ๋ำปี๋ พร้อมกั๋นนั้นวันตี้ 5 ตี้จะเถิงนี้เนี่ย งานแรกเนาะ วันตี้ 5 ตี้วัดพระพุทธบาทอุดม จังหวัดฝาง อำเภอฝาง วัดพระพุทธบาทอุดม น้ำบ่อซาววา กิจกรรมนี้เป๋นกิจกรรมของคณะสงฆ์จังหวัดเจียงใหม่เนาะ อำเภอฝาง ได้จัดกิจกรรมธรรมสัญจร ตี้วัดพระพุทธบาทอุดมเน่อ ใผมีโอกาสมีเวลาไปร่วมกั๋น ฟังเทศน์ฟังธรรมร่วมกั๋น แสดงน้ำใจ๋ไมตรี วันตี้ 5 ธันวา เป๋นวันป้อแห่งชาติ วันนั้นนะ เปิ้นตางราชก๋านเปิ้นหยุด ก็ไปร่วมกั๋น จากวันตี้ 5 แล้วก็ไปวันตี้ 6 วันตี้ 6 นี่ก็ไปปะกั๋นเน่อ ตี้วัดสันเหมือง วัดสันเหมือง ตำบลอะไรลืมไปแล้ว อำเภอหนองล่องเนาะ อำเภอเวียงหนองล่อง ถ้าจะแม่น ถ้าบ่แม่นก็ขอสุมาอภัย วัดสันเหมือง วัดของสามเณร สามเณรเอาลักษณ์อะเนาะ สามเณรลักษณ์ ปัญโญนันท์ ตี้จัดรายก๋านแตนตุ๊เจ้ากู้เตื้อกู้เตื้อนั่นนะ วันเปิ้นจะปอยหลวง วันตี้ 5 ตี้ 6 ตี้ 7 ก้าเนาะ แต่ตุ๊ลุงจะได้ไปวันตี้ 6 วันตี้ 5 ตุ๊ลุงจะไปตี้วัดพระบาทอุดมเหียก่อน วัดพระพุทธบาทอุดม จะไปขายข้าวผัดอะ วัดพระพุทธบาทอุดมเนี่ยนะ จะเอาข้าวผัดไปขาย สองหม้อเน่อ เลือกกิ๋นเอา ข้าวผัดน้ำปู๋ ข้าวผัดน้ำปู๋ ข้าวผัดหยังแถม ข้าวผัดน้ำป๋าเนาะ แล้วก็วัดสันเหมือง วัดสันเหมืองนี่ อันนี้จะไปตั๋วเป่าก่อนเน่อ บ่ต้าเตื้อ แล้วก็วันตี้ 6 นะ วัดสันเหมืองนะ จากวันตี้ 6 ก็เป๋นวันตี้ 11 เนาะ วันตี้ 11 ตี้วัด วันตี้ 11 ตี้วัดปากตางเจริญ ปากตางเจริญ เอ น่าจะเป๋นวันตี้ 10 เนาะ โอ้ เปิ้นจะเลื่อนได้วะนะฮะ ตี้จริงวันตี้ 10 นี่เป๋นวันหยุดนะ จะได้มีคนไปร่วมตวยหลายผู้หลายคน ถ้าเป๋นวันตี้ 11 เนี่ยมันบ่ใจ้วันหยุดอะเนาะ ก็คนตี้เปิ้นมีวันหยุด เปิ้นก็เลยบ่ได้ไป วันตี้ 11 เน่อ ธันวาคม เป๋นงานประเพณีทุกปี๋ งานสวดอิติปิโส ตี้วัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ อันนี้ก็วันตี้ 11 เดือนธันวาคมทุกปี๋ ต่อไปวันตี้ 11 แล้วก็เป๋นวันตี้ 25 กั๋นเนาะ ตี้ 25 ตี้วิทยาลัยสงฆ์นครลำปาง แม่นแต๊ก้า วิทยาลัยสงฆ์ก็ว่าวัดในเมือง น่าจะเป๋นวิทยาลัยสงฆ์ ปี๋แล้วก็ตี้หั้นเนี่ยเนาะ นอกจากนั้นก็ปู๊นน่ะเน่อ สวดมนต์ข้ามปี๋ วัดใผวัดมันนะ กำนั้นนะ สวดมนต์ข้ามปี๋ วันตี้ 31 ธันวาคม 2568 จัดกิจกรรมสวดมนต์ข้ามปี๋ สวดมนต์ข้ามปี๋ ตี้วัดใผวัดมันเน่อ แล้วมีอะไรอีก มีอะไรอีกไหม นอกนั้น อ้าว มีข่าวพิเศษ ข่าวพิเศษนี่จะว่าไปเรื่อยๆ เนาะ ประกาศอนุโมทนาขอบคุณขอบใจ๋กับญาติโยม ตี้ร่วมเป๋นเจ้าภาพ ร่วมเป๋นเจ้าภาพสร้างจ้อฟ้าหลังคาวิหาร ของวัดพระธาตุม่อนจอมผ่อ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เนื่องจากจ้อฟ้าหลังคาวิหาร มันผุ มันกร่อน มันพั่ว เอาไม้แป๋ง เมื่อ 2540 ปลายปู้นนะ เอาไม้แป๋ง และเสียมันผุมันกร่อนไป ก็เลยแป๋ง ก็เลย มันเลยหล่น มันตกลงมา เมื่อมันตกลงมาแล้วก็จะแป๋งทำไม แป๋งทำไม ไปติดต่อช่างแล้ว จะเอาปูนซีเมนต์มันก็หนัก จะเอาไม้เนาะ ก็จะยังเก่าแถมเมาะ ก็เลยใจ๊ตางเลือกตี้สาม ก็คือเอาอลูมิเนียม มันจะได้เหมือนๆ กุ้มเจ๋นเนาะ กุ้มเจ๋นเฮาปู้นน่ะนะ ถ้าวิหารบ่ยุบมาเหียก่อนก็ มันก็คงจะบ่ยุบอะเนาะ ก็หลายบาทอยู่เนาะ ตั๋วนึ่ง สี่ตั๋ว สี่ตั๋วนี่ก็จะแป๋งใหม่ตึงหมดอะ ตึงสี่ตั๋วนั่นน่ะ เมื่อแป๋งแล้วก็ปู้นน่ะเนาะ เดือน 6 เป็ง วันประเพณีสรงน้ำพระธาตุตี้วัดม่อนจอมผ่อ ปี๋นี้ตรงกับวันมาฆบูชา เดือน 6 เป็ง ประมาณวันตี้ 3 หรือว่าวันตี้ 5 อย่างเนี้ย เดือนมีนาคม จะทำพิธียกจ้อฟ้าทั้งสี่ตั๋วขึ้นบนหลังคาวิหาร ปัดโธ่ วันนั้นถ้าจะงานใหญ่เฮ้ย เดือน 6 เป็งนะ เมื่อเดี๋ยวนี้หมู่เฮาตังหลายก็ ใผมีก๋ำลังวังชา ฮอมได้ก็ฮอมกั๋นไป บ่ต้องซีเรียสเนาะ ฮอมไปเรื่อยๆ แจ้งความประสงค์จำนงมา มีลมมีลายก็ส่งมาตางไลน์พ่อง อันนี้ก็มีใผ มี อันนี้ แม่อุ๊ยนวล แม่อุ๊ยนวลนามสกุลมันหยัง แม่อุ๊ยนวล แม่อุ๊ยเพชร นามสกุลลืมไปละ บ้านดินดำเนาะ อันนี้บ้านดินดำ บ้านดินดำแจ้ซ้อน อันนี้ร่วมเป๋นเจ้าภาพจ้อฟ้ามา มี แล้วก็มีใผทำ เดี๋ยวแหมสักวันจะได้รวบรวมไว้ตี้เปิ้นส่งมาตางไลน์นี่ เพราะว่าบ่ได้รวบรวมไว้ มันจะอยู่คนตี้คนตางเนาะ อันนี้ใผ มีแม่อุ๊ยยวง แม่ยวงอาวรณ์ แม่ยวงอาวรณ์นี่ก็บ้านสันทราย ตำบลป่างิ้ว ร่วมเป๋นเจ้าภาพจ้วยแป๋งจ้อฟ้าอีหลู อันนี้ใผทำ หมายมี แม่จันทอง ตุ้ยสมุทร บ้านหม้อ แม่จันทอง ตุ้ยสมุทร บ้านหม้อ อันนี้ก็ร่วมเป๋นเจ้าภาพ ตานจ้อ แป๋งจ้อฟ้า วิหารวัดม่อนจอมผ่อ ถัดมาแถมก็มีป้อหล้าแม่บัวลอย ชมพู อันนี้ก็ร่วมเป๋นเจ้าภาพจ้อฟ้า อนุโมทนาตวยกั๋นเน่อ หมู่เฮาตังหลาย ใจ๋เย็นๆ ไว้เน่อ บ่ต้องฮีบฮ้อน เมื่อใดก็ได้ ก่อนเดือน 6 เป็ง ก่อนวันตี้ 1 มีนาคม เมื่อใดก็ได้ ถ้าเถิงวันตี้ 1 มีนาคมมาแล้ว ปิดฮับ เฮาเอาเติ๊กเดือนมีนาคม จะได้นักได้น้อย ได้มากได้กุ้มกาบ่กุ้มกา ก็แล้วแต่บุญปามาวาสนาปาส่งกั๋นแล้วกั๋นเน่อ อ่ะ ตะกี้มีโทรศัพท์มา บ่ฮู้ว่าเป๋นของใผเนาะ เพราะว่ามัน ก่ำลังสนทนาปราศรัยอยู่ บ่กล้าตี้จะฮับเตื้อ ต๋อนนี้ พร้อมแล้วเน่อ พร้อมแล้วตี้จะฮับโทรศัพท์จากญาติโยมตังหลาย มีโอกาสมีเวลาก็โทรเข้ามา ไม่นี่อะ โทรศัพท์ เอาไปไว้ไหนฮะ นี่เหรอ 093 272 2499 093 272 2499 มีป้อหนานเพียร ป้อหนานเพ็ญ ป้อหนานเพ็ญ แก้วมาลา บ้านห้วยห้อม อำเภอขุนตาล จังหวัดเจียงฮาย นี่ก็ร่วมเป๋นเจ้าภาพจ้วยแป๋งจ้อฟ้า หันก่อ เต้าใดนั้นก็ ตุ๊ลุงบ่ได้อ่านเน่อว่าเต้าใดเต้าใดนะ จะขออ่านก้าจื้อ จะขออ่านก้าจื้อเน่อ เจริญพร ชัดเจนดี อนุโมทนา สาธุ จดว่าจาใด อันนั้นเอาไว้ทีหลังเน่อ โทรมาเมื่อลูน สาธุ สาธุ โจคดีมีชัย โจคดีมีชัยเน่อ หลับดีฝันดี 093 272 2499 ว่าได้ ต้าจ๊าง ไปปะกั๋นสันเหมือง ตำบลหนองล่องกา ว่างานแต่ก่อนนั้นเปิ้นก็นิมนต์นะ บ่ได้ไปหาเปิ้นสักกำอะ อ๋อ ดีละ ดีละ เขาควายก่ำลังว่องเนาะ อนุโมทนาเน่อ สาธุ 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 โจคดีมีชัย เจริญพร ใผเอ่ย อำเภอลี้เนาะ ครับ ลี้ลำพูน วันตี้ 6ปะกั๋นเน่อ ฮะ วันตี้ 6ปะกั๋นเน่อ ใก้ๆ หั้นน่ะ จะมาไปนี่ เฮ้ย จะไปวัดสันเหมียงนะ วัด มาวัดที่นี่ มาวัดที่ไหนก่อน วัดสันเหมียง วัดสามเณรลักษณ์อะ นี่อยู่ อันนี้อยู่ลี้ป่าไผ่นะ ป่าไผ่ ฟังเสียงจาก สถานีไหน ชุมชนคนเมืองลี้ อ๋อ ชุมชนคนเมืองลี้ จากเมืองลี้มาอัน หนองล่องก็บ่ไก๋เต้าใดก้าเนาะ ไก๋อยู่เหมือนกั๋น ก็ใก้กว่าเวียงป่าเป้าแหละ มันไปไหน มันบ่ใค่ไหว อายุนักแล้วท่านครับ นั่นน่ะ นั่นน่ะ อายุ90 กว่าแล้ว โอ้ ถนอมสุขภาพดีๆ เน่อ หนาวก่อ หนาวครับ หนาวครับ จะใดก็ สุขภาพสมบูรณ์แข็งแรง แข็งแรงเน่อ ครับ ครับ อ้าว ขอบใจ๋หลายๆ สาธุ สาธุ อนุโมทามิ ครับ 0932722499 เจริญพร ไหว้สาเจ้า แม่อุ๊ยบ้านโฮ่ง อำเภอบ้านโฮ่ง จังหวัดลำพูนเน่อ แม่อุ๊ยหยัง แม่อุ๊ยศรีสอน อายุ 85 แล้วเจ้า อัลโหล ฟังธรรมะเป๋นประจ๋ำ ทีนี้ก็ตึงมาดู เออ เอาธรรมะเนี่ยเป๋นจิตเป๋นใจ๋ ดีละ ดีละ ไปไหนมาไหนได้สบายอยู่เนาะ สบายเจ้า เออ อัน เอาธรรมะน่ะเป๋นกู้ เออ ดีละ ดีละ อัน เจื้อ อัน เจื้อฟังกำละอ่อนเขาเน่อ จะไปลึงไปด้านเน่อ เจ้า ถ้าบ่ฟังกำละอ่อนนี่ยุ่งนะ เออ เออ นั่นกะ เจ้า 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 สาธุเน่อ สุขภาพแข็งแรงเน่อ ไหว้สาเจ้า เสียง โอ้ หลับดีฝันดี โชคดีมีชัย เออ แต่ก่อนละอ่อน ละอ่อนจะไปลึงเจื้อคนเฒ่าอี้โล สมัยนี้คนเฒ่าต้องเจื้อฟังละอ่อน จะไปลึกกับเขา ดีบ่ดีเขาจะซ้ำเอา เจริญพร ปิดวิทยุโตย ลุกตังใดมา ฟังอยู่เน่อ เออ ลุกไหนมานี่ ฟังอยู่เน่อ เอามาเจ้า ลุกตังใดมา พิสมัยเจ้า อ๋อ ลำปาง เจ้า เออ ลำปาง ลำปาง ดูแลตั๋วเก่าด้วยเน่อ จะพยายามนะ จะพยายามดูแลตัวเอง เจ้า วันตี้ 25 นี่ก็ไปอยู่ก่ะ ไปยื้อไปใจ๋ผ่อเน่อ อ๋อ ตี้เปิ้นนั้น วิไลสุขอะไรเจ้า เออ แม่น เทศน์มหาชาตินั่นก่ะ เจ้า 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 เออ จะพยายามจะไปจ้ะ เออ จะพยายามจะไป ตุ๊ลุงก็จะพยายามจะไปผ่อก่อน อนุโมทนาสาธุ เจ้า ขอสุขภาพแข็งแรงเลยเจ้า สาธุ อนุโมทามิ อ้าว ยังแหมสองสามสายได้อยู่ คุณโยมวรดรฟังอยู่ วรดรสันทราย เจริญพร ไหว้สาครับ เออ ไหว้สา ติดต๋ามรับฟังอยู่ครับ อย่างชัดเจนเลยครับ เขตสถานีเรดิโอ 102.5 อันนำเรียนอันดารุณีนะครับ เออ หนาวก่อตังปุ้น วันนี้ได้เหมือนมีสีขายครับ เบาๆ น้อยตุ๊ลุงเลย วันนี้มันปอหนาวเต้าใดเนาะ ครับ ตะคืนกับตะวานี่หนาวเนาะ ครับ ตะวา โอ้ วันตั้งแต่วันวาไป คืนหลังก็เท่าหนาวแต๊นะตุ๊ลุงเลย เออ อันปี้น้องเจียงกางเปิ้นเข้าปริวาสกรรม อำเภอเจียงกางนี่นี่ อยู่ตาใดหั้นหมู่เน่อ ปุ้นนะครับ ไปตางท่าวังผาปุ้นนะ เจียงกางครับ ไปตางท่าวังผาปุ้นเนาะ ครับ ขึ้นดอยปุ้นเวิกๆ ก่ะ ครับ ไปตางปุ้นอะไรไหม ตี้จะไปตางอำเภอปงปุ้นนะครับ เออ เออ ปี้น้องหยังก่อ เจียงกางเนาะ ครับ เจียงกางครับ เออ ถ้าฟังอยู่ก็ ตรงจ้างอำเภอปงตางปุ้นครับ เออ ถ้าปี้น้องเจียงกางฟังอยู่ก็ เข้าไปหาตี้เปิ้นเข้า ตุ๊เจ้าเข้าปริวาสกรรมอะเน่อ โอ้ ครับ เออ ตุ๊เจ้าวัดม่อนจมพอมีหั้นต๋น ครับ วัดเฮานี่ก็ใช่ไปกั๋นนะ ได้ยินว่าอยู่ เออ ปุ้นน่ะ เปิ้นไปจุมนุมกั๋นปุ้นน่ะ ครับ สบายดีบ่ป้อหนาน ครับ สบายดี บ่เป๋นหยังครับ เออ ก๋ำลังใจ๋ตุ๊ลุงนี่ขอ โอ้ ขอบคุณหลายๆ เน่อ เออ ฝากคุณเจ้าเทพสาธุลุงไปตลอดเถิงอายุมั่นยืนยาวเลย 25 พรรษา เป๋นตี้ร่มโพธิ์ร่มไทรกับลูกหลานต่อไปครับเน่อ สาธุ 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 อนุโมทามิ หลับดีฝันดี โชคดีมีชัย 0932722499 4142 อ้าว เข้ามาเลย เหลือเวลาอีกนิดหน่อย อ้าว เจริญพร 4142 เออ ใผนี่ แม่ศรีกุล ต๋ามธุระ หนองลอง ลำปาง หนองลอง ลำปาง ฟังตุ๊ลุงอยู่เจ้า เออ น้ำท่วมก่อ บ่ท่วมเจ้า ก็เดี๋ยวว่าน้ำท่วมไก๋ ไก๋น้ำเจ้า เออ ไก๋น้ำกะ เจ้า เออ บ่เหมือนหาดใหญ่เนาะ เจ้า หาดใหญ่น้ำท่วมเนาะ เออ ของควายบนหลังคาปู้น เออ เป๋นตี้อินดูเปิ้นเนาะ เจ้า เออ ส่งก๋ำลังใจ๋ไปหื้อเปิ้นตะอั้นนะ เจ้า ส่งก๋ำลังใจ๋ไปหื้อเอาเนาะ เออ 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 เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงตะเน่อ สาธุ สาธุ อนุโมทามิ เจ้า สาธุ สาธุเจ้า สุขภาพแข็งแรงเน่อ เจ้า สุขภาพสมบูรณ์แข็งแรง ปลอดจากโรคภัยไข้เจ็บเน่อ ญาติโยมตังหลาย กู้คู่กู้คน เกือบจะหมดเวลาแล้วนี่ ยังแหมหน้อย เออ ยังแหมหน้อย 16 เออ อัลโหล วันนี้มาปิดท้ายรายก๋านแล้วนี่ ปิดท้ายรายก๋านก้าแม่อุ๊ยเรือน เจ้า เออ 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 ละสองตังค์ละ เออ สองตังค์แล้วเนาะ ติดหลุดละ เออ ติดหลุด ติดหลุด ฟังไหนวันนี้ วะ ฟังตี้ไหน ฟัง เอา ฟังให้ขึ้นนั่น ได้หมอกเจ้า ได้หมอกเรดิโอ 103 เนาะ เจ้า แม่ขจานยังบ่ดีเตื้อเน่อ แหมหลายวันอยู่ ยังบ่ดีเตื้อ เออ ยังแหมหลายวันอยู่เน่อ เจ้า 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 อ้าว ก๋ำลังใจ๋เน่อ ขอบคุณขอบใจ๋ อนุโมทนาสาธุเน่อ เจ้า สาธุเจ้า อ้าว หลับดีฝันดี โจคดีมีชัย เจ้า สาธุเจ้า กราบไหว้สาเจ้า อันนี้ก็ขออนุโมทนาสาธุ โจคดีมีชัยเหมือนกั๋น กู้คู่กู้คน ศรัทธาญาติโยมทุกคนทุกท่านเน่อ ตี้ฟังรายก๋านในค่ำคืนวันนี้ มีสาระพ่อง บ่มีสาระพ่อง ก็ขออนุโมทนา ขอบุญกุศลปกปกปกป้องคุ้มครองฮักษา หื้อต้านตังหลายมีสุขภาพก๋ายสุขภาพใจ๋สมบูรณ์แข็งแรง อยู่เย็นเป๋นสุข หลับดีฝันดีเหมือนกั๋นกู้คู่กู้คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง วิวัน